봄을 주는아. 진달래 꽃송이 곱게 피어 이 강산을 빨갛게 물들였다고 봄이 주는 소식. 어찌하여 저 하늘이 저렇게 푸르를까. 어찌하여 내 마음이 설레일까. 봄이 우는 소리 그 소리가 흥겹구나. 어찌하여 저 하늘이 저렇게 푸르를까. 어찌하여 내 마음이 설레일까. 봄이 우는 소리 그 소리가 흥겹구나. 그 소리가 시청자 여러분 안녕하십니까? 차디찬 겨울바람이 점차 누그러들고 온기를 품은 봄바람이 우리에게 다가오고 있습니다. 새로운 희망과 설렘을 선사하기에 우리는 봄을 새봄이라고 정답게 불러주고 또 손꼽아 기다리고 있습니다. 하여 오늘의 요정아마당은 겨우내 맘속에서 싹트고 있던 기다림을 주제로 꾸며보았습니다. 네, 먼저 짙은 감성을 담은 노래 봄날의 약속을 감상합시다. 아지랑이 아물대는 산 언덕에 하얀 맺고 구름같이 피어났네. 천사처럼 숨겨난 그 모습이 하도나 아름다워 끝까지 부여잡고 사랑한다 말했더니 가을에 만나자네요. 랄랄랄랄랄랄라 사랑의 봄날 랄랄랄랄랄랄라 아름다운 약속이요. 살랑살랑 봄바람도 불어왔어. 향기로운 그 약속 전해주네. 너무나도 가슴이 설레요. 하염없이 바라보며 발길을 못 돌리네. 찾아오리라. 랄랄랄랄랄랄라 사랑의 봄날 랄랄랄랄랄랄라 아름다운 약속이요. 랄랄랄랄랄랄라 사랑의 봄날 랄랄랄랄랄라 아름다운 약속이요. 랄랄랄랄랄라 아름다운 약속이요. 아름다운 약속이요.
봄아시가 꽃향기 풍겨주고 고향의 산과들을 아름답게 단장해주네. 촐락촐락 시냇물이 노래하며 흐르고 밭을 가는 농부들의 흥타령이 구성지네. 아름다운 봄아시가 꽃향기 풍겨주고 고향의 산과들을 아름답게 단장해주네. 아름다운 봄아시가 꽃향기 풍겨주고 고향의 산과들을 아름답게 단장해주네. 봄은 기다림의 계절입니다. 겉봉오리와 새싹을 기다리며 새로운 시작과 출발을 다짐하는 우리의 마음은 마냥 설레기만 합니다. 논화시에 살고 있는 김명진 씨는 차디찬 겨울 끝에 성큼 다가온 봄날의 따뜻함을 지인들과 이웃들과 함께 나누고 싶다면서 메시지를 보내왔습니다. 네, 그럼 김명진 씨가 마음속에 두고 있는 모든 분들이 사랑은 언제나 봄, 이 노래를 감상하면서 봄날의 부푼 마음에 정열을 더해 주시기 바랍니다. 당신과 내가 만난 그 시절에도 그 시절 참
고향에서 생활하시는 분들에게 고향의 봄은 지난날의 또렷한 기억 때문에 더욱 인상적일 것입니다. 고향의 봄향기. 그때 그 사람들은 언제나 새삼스럽게 뇌리에서 또렷해지곤 합니다. 화령시에 살고 있는 최철진 씨는 옛적 고향의 화창한 봄으로 되돌아가 가족과 함께 소풍을 떠나고 싶은 마음이 간절하다면서 소풍 염치 없는 가족을 요청해봤습니다. 요청한 소풍을 함께 감상하시기 바랍니다. 어딜 가나 닭이 좀 같이 튀려하자더만. 에이야야야야야 닭이나 또 튀려하다. 예, 아, 퇴. 아유 어디 갔다 왔어도? 아유, 닭이 붙잡으러 갔다 왔죠. 아버지 그 닭을 어떻게 붙잡았어도? 야야, 말도 말이야. 이 닭이 붙잡나고 6박 전했다. 야야. 퇴. 어때? 야, 이 닭도 다 입에 날아 들어갔다. 야야, 근데 닭이 어째 한 마리 없더라. 이게? 나도 그 닭이 너무 사물어 붙잡다한테 못 붙잡고 이 맥혀서 암타고 붙잡아가지고 이미 잡았지. 그럼 이걸 어떻게 하게? 아이 이거 먹다 모순하면 또 그거 잡지 무슨. 옳다. 먹자. 여기다 거기다 놨어. 이쪽으로 떨어지겠다. 이쪽으로. 꽉차라 꽉차라. 아이 오마는 어째 자꾸 나를 부르는데 유치원아 부르는 것처럼 불어. 홀라 그래야지 어째 그러겠네. 아니다. 또 달고 잡아. 잘했다. 깡철아 예? 그거 조금 저쪽으로 가져가서 뒤로하면 되니 어째 냄새 난다. 냄새 난다고? 응. 그래 지면 나 저짝가자. 아이고 야, 저 찌개 빨리 잡아줘. 야야야야 이거 이거 없어. 이거 빨리 내려줘서. 야야, 이게 무슨 게야 이거? 이게 감지 있구만. 뭐야? 야, 이거 어디서 가져왔어? 야, 요 아래 산전마다에다 놓고 받는 건 내 들어왔었구만. 그럼 또 외상치기 해서? 내 해금치기 하는 거 봤음도 이거 돈 있으면 돼지고기 싸먹겠다. 아이고, 이 외상치기면 이게 외상장에 들어가지고 깨지. 야, 그럴 줄 알고 내 5박스를 우리 집에 가져다 놓으라고 했었구만. 잘했다. 잘했지. 야야야, 당신이야 여지껏 일해온 중에서 오늘 일처리 제일 잘했다. 웃기고 시월 보낸다. 모르는 사람 봤으면 나를 행배 없는 거 하겠다. 근데 자는 저 닭은 어째 이기 들여봤다. 옳다. 이제 또 잡다가 좀 먹다 모자라면 좀 마저 잡아먹자고 가죠. 오, 욕심 많다. 야. 그나저나 야는 뭐하니? 광철아! 아직 멀어. 빨리 오나 빨리. 야야야 그래, 닭은 어쨌니? 이번에는야 좀 구워 먹자고 내 저기다 지금 통닭구이를 만들었지. 이거 뭐요? 감질을 내 가지고 왔다. 뭐다? 야, 이거 니 들어라. 야, 이게 맛있다고 난시더라. 자자, 뭐라? 조금. 아이 뭐 혼자만 야, 먹고만 짱하게 거저고 말자. 야야야. 그 금년동 사면 온 동사면 좀야한줄 먹게 됐다. 야, 좋다야. 좋다. 아야, 나도 저기 저 피주 5상자에다 빼줘 한 상자 아까 가져왔대. 저 허덕 안에 연한데. 그럼 너도 또 외상치기 해. 금년 내는 회사에 또 외상치기를 한다. 야. 잘했다. 야야야야 먹자. 야야 그 저기 먹다 죽은 것이 때까지도 좋다더라. 야 먹는 게 남는 게다. 먹을 소리를 아까 이리 어째 털털하니. 근데 아버지 어째? 우리 저 닭은 어떻게 해 먹을까? 야, 먹을 바엔 조금 다채롭게 해먹자. 야, 물방울은 그저 입에서 불이 확 일어나고 그저 이 귓구멍에서 그저 바람 씩 나오게 오라게 해 먹어보자. 그러면 이번에 수탕 말라탕 해볼까? 어떻게? 수고 어떻게 하면 우리는 어떻게 먹어주면 되지만. 어떻게 하는가 하면 있지? 아버지, 요게 이 닭
닭고기다가 고추장 다 풀을 넣고 그다음에 그다음에 이거 빨간 고추를 이렇게 총총총총 쏘라 넣고 그다음에 아버지처럼 기다만 그 대파 2대를 착착착착 썰어서 위에다 착 눕혀놓고 그다음에 또 엄마처럼 이렇게 하루한 시래기를 있자 호다기처럼 거기다 살짝 덮어놓고 그다음에 또 우리 마을에 그 촌자처럼 있자 그 썩썩하고 센 고춧가루를 다 영무야. 니처럼 맛있겠다. 야, 닭고기보다 네 말하는 게 더욱 구수하다. 근데 이게 가만 볼까? 이게 지금 형세 좋지만은 이제 한쪽으로는 아이 좋더란데. 어째? 어째? 아유 우리 저 촌자에 가져다 준 닭은 다 잡아먹고 어제는 하나밖에 없었구만. 이게 마지막 닭이구만. 아니 그러길래 맛있게 해 먹자는 게다. 그래. 아니 내 말은 그런 게 아니라 우리 다 잡아먹은 소문 듣고 위에서 검사 내려오면 우리 뭐라고 대답할까? 뭐라고 서서해서 이제 잡아먹었다 하면 되지. 아이디지. 야. 도둑질을 마쳤다고 하면 아이디까? 기리기 말에 고지 들을까? 야, 간다리 써봐서 우리 배를 떼게 보겠니? 근데 너뭐 개새끼 알면 소새끼들 물어갔다 해라. 저런 소새끼 어떻게 달고 물어가 말하는 게 아이 그러면 돼지 새끼들이 물어갔다 해. 점점 말하는 게 아이 까만 어쨌든 무슨 우리 달래에서 갖다 준 것도 아니고 맞다. 그쪽에서 무상물로 갖다 줬길래 뭐 우리 잡아먹어도 그쪽에서는 할 말이 없지 뭐. 그렇지. 그러길래 내 말은 그저 실은 푹 넣고 먹자는 게다. 그래가지고 이래 야야 잡자. 아이 가만 가만 우리 저 달고는 다음날에 멋있게 총결 짓고 내 아까 저 닭구이 한금 맛을 보는 게 어떻소? 그래다. 빨리 가져. 내가 가져올게요. 기다려. 아따가라. 야야야, 손 대겠다. 야, 냄새 좋다, 야, 이게 너무 크다. 아버지 하나 따. 나도 조금. 어머 저기. 가만 나 하나야. 기다려. 냄새 좋다. 깜대. 깜빼야지. 그거 입에서 살살 녹는다. 야 못하는 일이 없다. 정말 똑똑하다 이게. 야. 그렇지. 나는 야보다 키 큰 남자는 많이 봐도 야보다 더 똑똑한 남자는 많이 못 봤었구만. 원래 야 같은 날 촌장질하면 대단히 잘하겠는데 그렇지? 야, 그때 지금 촌장 안에 그 뭐요? 정신병이 그런 닭새끼처럼 아야, 이 뭐야? 어째 이름도 또야? 이거 이 닭도리 안에 들어. 가만, 아버지, 저기 천자 말 나왔을까? 근데 아버지 어째 천자 앞에서 좀 작작 굽적굽적거렸잖아. 야, 이 촌장 앞에서는 굽선된 일이 없다. 예, 이쁘세요. 아버지 천자 앞에서 굽적굽적거린 날에는 아따 그 빨래줄에 이불알 풀렁풀렁 한다. 그럼 보게 하죠. 그건 내 키 커서 그렇게 배워 그런 게다. 그러자꾸야. 네 눈에는 펄럭거린다 해도 내 눈에는 절대 아니다. 가진 게 없고 뱀배치해 그랬지. 그렇게 말하지 마라. 그래도 저 우리 여보 당신 나를 제대로 평가한다. 야, 네 이제 촌장 얘기 나오시 그렇지? 맛이 아무 때나 이제 촌장 우리 집 아주 큰 소 치기면 내 그제 이거 오른 도저히 답세가지고 내 왼쪽에 차차닥 붙게 해놓지 않는가 바라네. 예, 아버지 정말 그렇게 할 만한도. 그래. 좋았구만. 아버지 그렇게 하나를 넣어. 나도 초자리에 매사 다 후레 갈기고 확 밟아놓고. 야야야야 못하는 소리 없다. 야 정말 그렇게 올바른 거 때려놓고 사람 비대들 달고 나서 되지. 내 올바나다고 이 사람들이 이게 사람이 없어가 뒤에서 막말을 한다는 얘기. 야 그런데 내 이 집을 내서 정말 머리 아프다.
시부에서 잘 살라고 향정부에 가서 닭을 100마리 개다 줬대. 이젠 다 먹고 한 마리도 뭐 남은 것 같지? 예? 아, 정말 답답하구만. 이거 뭐? 천장. 채나. 괜찮아. 됐어. 어제 이분은 홀락홀락하며 그래요. 야? 할 말 있어? 어여, 어제. 천장 모자지 좋은 거 샀다. 그런데는 내 모자고 뭐 바꿀까? 야이 채나라 이게. 내 두럼에 들을라니까는 뭐 나를 면사 하나 후려 갈긴 다음에 아이 개새끼. 무슨 일 하니? 아이 그 개새끼. 개새끼 어째? 개새끼. 개새끼 닭이 물어가면 매사 탕 해놓는단 말이지. 야, 어서. 걔한테도 면사 있는가? 야? 아니야. 우리 집은 원래 유식한 집안이잖아 가지고 야. 그 개새끼 보고도 면사이라 한다. 오, 정말 유식한 집안이 맞소냐? 그래서 나를 발로 확 돕는다고 해서? 정말 바보 해주랬지 천짜리 그랬지. 나를 바보 해준다고? 야, 이게 아신채였다, 야. 근데 이게 무슨 냄새인가? 어째 천자 어째 야, 이게 무슨 고기 냄새 난다. 무슨 고기. 또 달그 잡아 먹었지? 아이고 무슨 닭? 집달그? 이야. 아이 아버지 우리 다리 잡아먹었어. 우리 아이 잡아먹. 여보 당시 우리 닭이 잡아먹었어. 나 닭을 잡아먹었단 말 아예 했는데. 설마 그 몽땅 다 잡아먹은 건 아니겠지, 야? 야야야야야. 몽땅지 잡아먹다. 그래 생배랑 맞을 소리 하고 있는 거야. 저기 아직 닭이 한 마리 있는데. 아이 여보 당시 우리 닭이 잡아먹었어. 아이 우리 아이 잡아먹었을게. 걔저 닭은 뭐 보자고 저기다가 묶어놨어? 잡아먹자고 한 게 아니야? 아이 저기 알이. 저기 알이 어째? 야, 저기 알이 어째? 저기 알 낳겠는 게 바깥에 너무 좁아서 집에 들여오면 빨리 낳겠는가 해서 집에 들여. 이동무. 야, 이동무네 집에서 수탉이 알이 났어야. 야? 아니야. 우리 집은야 이 옆대는 내려오면 수탉이 안 나는 집안이다. 아, 그런가? 이야, 이게야 희한하다, 야. 아줌마, 아줌마. 이 집에서 수탉이 알이 났어야? 그렇겠지 뭐. 야, 이보. 그럼 내 그 봄에 공사에서 개다 준 그 닭들이 이제 많이 늘어났겠. 야? 뭐? 야, 닭 잡아서 닭 구경이나 하지 뭐. 야, 가게. 이보. 도대체 닭이 몇 마리 있어? 100마리. 4마리 있는가? 100마리. 100마리? 저 뭐야? 100마리 없어. 100마리 없어. 없다고? 야. 어째는데? 저 뭔가 잊어먹었어. 일단 저기 잊어먹었어. 야야. 잊어먹었다고? 야야. 당신 이보 지금 장난치라. 야? 장난을 못 장난이야. 이보 이게 장난 아니고 뭐야 이게? 에? 우리 닭이 아이가 먹었죠. 이보. 당신의 집에서 하루가 내일 닭을 잡아먹는 건 온 촌에서 다 아는데 어디다 대고 거짓말이야. 아이 그런 소문이 났습니까? 소문이 나나 뭐나 지금 향정부에서 검사 오겠다고 야단이 났어 야단. 알긴 아는 것 같지. 야 이거로 어째? 니 내하고 제대로 말해야 한다. 닭을 잡아먹어 아이 먹어. 가능하게 아이 잡아먹었을게. 정말 아이 잡아먹었지? 이놈아 야. 정말 아이 잡아먹었지? 야? 그냥 가능하게 잡아먹었어. 무슨 게? 아이 잡아먹었다. 야. 가능하다. 이거 좀 주택게 제대로 말해. 아니 가능해. 제대로 말해서 그렇지. 정말 내 어찌라고 이게 빙든 닭새끼처럼 모아서 잠깐만 찔거려. 야 뭐요? 거기 뭐요? 닭털이구만. 그러다 아이 잡아먹었어? 야 잡아먹었지 뭐. 잡아먹어서 어째? 그렇지 글쎄 이보 정신 있어. 야 향정부에서 닭을 사다 줬으면 그거 잘 키워가지고 소리 야 살살 궁리해야지. 이게 뭐요? 야
야, 당신에는 정말 내 옛날이나 지금나 어째 이렇게 국리 없어서 야, 정말 당신의 집에 법이 있어? 야, 법이 있어. 우리는 먹는 법밖에 없어. 무시게? 야, 염치 없다, 염치 없어. 너무 염치 없다 이마. 야, 어서 우리 집에는 이 염채김치를 있어도 이 염치는 없어. 야, 이거 싹싹 도대체 이게. 솔직하게 말해서야 우리 촌에서 당신에만 정신 차리고 잘 살 수 있다면 우리 촌은 언영 초여사회로 들어간단 말이야. 얼마나 이게? 촌잘 어째 그래? 초여사란 게 뭐임도? 초여사회라는 건 이게야 쇼캉서호이를 말하는 겐데 이거 아이. 말하자면 어째? 소탕서회라는 게 또 뭐임도? 소탕서호이는 무슨 소탕서호요? 쇼캉서호이. 에휴 답답하오. 이거 간단히 말하면야 생활이 남보다 풍요롭게 잘 사는 거 이런 거 쇼캉서호이라고 한단 말이오. 알마나? 그러면 어째? 무슨 우리 집은 쇼캉쇼에 들어간 지 오래겠구나 뭐. 무식해? 너 집이 쇼캉서호에 들어간 지 오래다고? 그래. 아이 매일마다 이 집이 이래 닭고기 잡아먹으면 뭐 다리 잡아먹으면 꼽히는 생활을 하는 것도 이게 그래고 쇼캉쇼이 아닌가? 야, 이게 말하는 게 정말 행배였다 이게. 에? 이게 야 우리는 몸은 비록 빈곤하지만은 이 입은 쇼캉쇼에 들어간 지 오랍니다. 야, 이거 싹싹 거들쳐라. 에? 어째? 야, 먹어서 싹 빈 털털이 된 게 어떻게 쇼캉서호야? 야, 쇼캉서호라고 하면 내 100마리 개다 줬으면 그 100마리 양백마리 되고 양백마리 양천마리 되고 견주 수입도 쭉쭉 올라가면서 생활도 그저 꼽혀놔야 이게 쇼캉서호이지. 알마나? 아이고 무수가 알아서요. 이모 내 명년에도 당신을 달고 더 개다 주자고 해도 이제 갭이 나서 못 개다 주겠어. 아유, 어째? 또 나를 잡아먹까 봐. 그렇겠지 뭐. 이모 어찌면 이렇게 딱 달고 한 마리만 남겨놓고 그만 달고 다 잡아먹을 수 있어. 야, 아이고, 배기 싫어서 다 잡아먹었어요. 무슨 여친다 뭐이 되기 있어? 에? 아시 닭새끼들이 게임을 천하청각이 늙게 되면 시집장 가는 그런 무엇이 있어야 되는데 지금은 닭새끼들이 되고 이거 그것뿐임도 영양 부족인지 어기 그저 엉치 뜯어먹어 짠빨간 거 엉치 나오니까 나 영양 부족인간에 살을 주고 또 주고 할까 사람 압숙이 났다구만. 옳다. 그리고 또 무슨 정신병자 싹 걸리는지 밤이면 뭐 자체를 하지 어찌 부다 살지 뭐. 야, 그래서 싹 잡아먹어? 그럼 발로 길을 찾아야지 임마. 뭐 팔로 꼴로 찬다고. 어디 가서 무슨 팔로군? 지금도 있는가? 에이 뭐 싹싹 해대체 이거 팔로군 무슨 팔로고요? 그래. 닭을 팔 수 있는 길을 찾으란 말이요. 야이 자 정말 아유 야 뭐팔수 있는 길 찾. 좋다. 어째? 좋다 이거 무슨 다리를 잘 키워놓으면 무슨 근심 걱정 하지 말라더만. 무슨 부시나 따로 우리 집에다 시집 보낸 것처럼 훌구덩 매겨놓고 몇 번을 들이다 봤어. 야야야야 그거는 내 있잖니. 야 내 손자인데 야내 너지만 딱 붙들고 있겠네. 야이 사실 우리도 이 닭을 키우느라고 정말 고생 많이 해서. 그거 봐. 그때야 밤을 자고 나무 있지. 아이고 슬기란 게 물어가지 쪽잡이란 게 물어가지. 그다음에 또 뭐 또 도둑질 마치. 무슨 도둑질? 야 그래서 다 없어질 바에는 잡아먹는 게 낫을 같은데. 야 니 정말 말이 점점. 그리고 야 또 한 2~8마리도 팔아먹었어. 뭐 팔았다고? 그 돈은 어째? 닭고기 새날까 돼지고기 싸먹었지. 야 그러면 야 차라리 저 우마래 그 장가분 애처럼 다 꼬매서 팔면 아이 되겠대. 진짜 그 장가분에게 맛있을 때. 야야야 맨 처음에는 그저 수한 것 같던데 어제 지나가면서 한 마리 싸먹어보니 괜찮더라 맛이. 전자 어째? 그 집이 꽤 맛있다면 여기 어째? 이런 것도 여기 와서 어딜 가긴 왔어. 여기 와서 전자 어째? 여기 우리 오늘 좀 다채롭게 먹자고서로 요 통닭구이 한 개인데 요거 전자 한번 맛을 봐. 너 집에서 한 개라고? 그렇지. 난 아침 먹고 왔다. 야 어째 이래. 한 맛을 보고 그래. 말해. 요 하나 맛을 보래. 보자. 야 맛을 봐. 이게 냄새를 맡아서는 좀 괜찮은 것 같은데.
어제. 야, 이게 야 진짜 장가번에 닭곰보다 더 맛있어. 이게. 그렇지. 맛있지? 맛있다 야. 이봐. 야. 근데 이 닭고기 양념은 누기 만들었어? 야 했지. 무슨 게 야. 야 했지. 야, 이게 진짜 네 한 개 맞니? 그렇게 했지. 야. 이게 야 달고야 정말 요런 말이 계속 잡아먹다니까요. 야 이 달기만 봐도 닭똥 냄새 나지. 야 그래서 요거 이번에는 어떻게 또 맛있게 해먹겠는가 이런 곰곰이 생각하던 끝에 내 산에 가서야 부스도 뜯고 약재도 캐고 해가지고 여러 가지를 이래 비법을 만들까는데 이렇게 우둔한 양념이 나온대. 그 장바구니에 야그 닭곰 양념도 야 만들어 준 게인다. 정말이요? 가만히 있어라. 아이고, 어제. 내 이게 가만히 생각해보이. 예. 이게 이번 나쁜 일이 좋은 일을 먼저 졌구만. 야, 무슨 말이야? 이봐, 내 당신네를 달급 팔아주지 않았길래, 야, 이게 뭐 통닭급이 전문가 됐구만 뭐. 아이 그랬어. 잘했다. 야, 니 이 통닭급이를 한 마리 좀 셀로 나라 해줄 수 없니? 어째? 내 사겠다. 내 이거 사다가 우리 행정부 직공 식당에 가져다가 모든 맛을 배워서 그 사람들이 모두 맛있다고 하면 너네들 그때도 통닭고기를 그 간판도 참 내다 걸고 네가 만든 그 비법으로 만든 양념도 전매 특가를 내고 야 그리고 야 어쨌든 여러모로 우리 닭을 팔 수 있는 시장을 잘 개척해가지고 너네들 내년부터는 야 빈곤부척에서 벗어나고 함께 소회사에 들어가 보자. 어떠소? 야 좋지. 좋지 뭐야. 그런데 어째 또 근심이 된다. 어제. 아이 뭐 당신의 또 닭을 다 잡아먹은 거 멋지. 아이고 당가 정부에서 이렇게 관심한데 우리 그런 일 하면 아이 되지 뭐. 벌써 그래. 당신의 마 어쨌든 열심히 앞에서 달려. 내 그럼 뒤에서 힘내니까 도와줄게. 야. 그러면 우리 처자만 딱 믿겠어. 그래 믿어라. 아이 좋다 야 좋소. 아이 어째 닭 빼먹어가지고. 아야. 당자라. 재미난 소품 염치 없는 가족이었습니다. 웃음이 끊기지 않은 이 소품은 우리의 일상에서도 찾아볼 수 있는 소소한 재미와 느낄 수 있는 행복을 해학적으로 펼쳐보이고 있습니다. 길림성 길림시에 살고 있는 박영진 씨는 며칠 후 있게 될 남동생의 결혼식을 축하하고픈 마음으로 노래 사랑의 자리표를 요청해봤는데요. 네, 그럼 박영진 씨 일가족이 행복한 결혼식을 치르기를 바라면서 요청곡을 보내드립니다. 사랑의 극장에서 우리 만났다. 가지런히 자리표에 따라 앉았다. 그대와 나 높이는 가슴으로 사랑의 자리표에 따라 앉았네. 인생에 주어진 운명 사랑의 자리표에 따라 앉았다.
자리표에 따라 앉았네. 아, 인생에 주어진 운명 사랑의 자리표에 따라 앉았다. 아, 인생에 주어진 운명 사랑의 자리표에 따라 앉았다. 사랑의 자리표에 따라 앉았다. 백양나무 가지에서 산같이 울면은 고무신을 벗어쥐고 달려가던 버스역이라네. 골담길을 애돌아 다가오는 버스는 꿈결에도 그려보는 동면의 꿈이 나네. 오고 가는 버스마다 사연이 많아서 추억을 담아보는 고향의 버스역이라네. 치마 따라 날리면서 달려오시던 어머님의 모습어리 산촌의 버스역이라네. 그리워라 옛 친구 얼싸안고 돌아가는 어디 가나 그려보는 청춘의 꿈이라네. 오고 가는 버스마다 사연이 많아서 추억을 담아보는 고향의 버스역이라네. 추억을 담아보는 고향의 버스역이라네. 고향의 버스역이라네. 고향의 향기와 봄의 따뜻함을 고스란히 담고 있는 노래 산촌의 버스역이었습니다. 산간의 오솔길을 건너라면 떠오르는 고향의 봄, 그 속에 묻힌 따뜻한 기억들. 도심의 버스 정류소와는 달리 산촌의 버스역은 시간에 쫓기는 우리에게 여유 있는 배려를 베풀어줍니다. 훈춘시에 살고 있는 윤명옥 씨는 요즘 창가에서 차 한 잔 기울이며 아장아장 다가오는 봄을 응시할 때가 너무나도 행복하다고 전해왔습니다. 그는 어느 순간 터질 새싹의 기적이 더욱 기대된다면서 노래 모아산의 봄을 요청해왔는데요.
네, 그럼 아래 윤명옥 씨의 요청곡을 함께 감상하시기 바랍니다. 아사로운 비달이 연푸른 모자를 썼느냐 내 고향 모아산 모사를 푸른 날에 펼치었네 이고 나라 여기서 노래하고 돌호랑이 머리를 고 아침 해를 맞아주네 아사로운 비달의 새하얀 꽃잎을 보아라 내 고향 모아산 모사를 사과의 꽃 황홀하네 어는 봄이 꿈꾸네 우리들의 인생이 꿈꾸네 꿈과 함께 모두 범진영 심리고개 청줄마대 박아시고 여량순에 줄을 지어 흥겹게 넘어가네 그 옛날 독박 들고 한숨 쉬며 웃던 고개 오늘은 복된 살림 여량술에 몰고 가네 얼씨구 좋다
어김없이 찾아옵니다. 은은한 향기가 넘치는 꽃도 제철이 피기 마련입니다. 여러분들께서도 새 봄을 맞아 새 시작과 새 출발을 꿈꾸어 보았을 것입니다. 네, 그럼 모든 분들이 올해 봄의 온기도 소중히 간직하기를 바라면서 오늘의 요청 한마당 프로그램 여기서 마치겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오.